আল্লাহ হদ্দে কোরআন শরীফর মাঝে, আল আখিল্লাউ ইয়াউমাইযিন বা'দুহুম লিবা'দিন আদুউন ইল্লাল মুত্তাকিন। অন্তরঙ্গ বন্ধু পর্যন্ত কিয়ামতর ময়দানর মাঝে পরস্পর শত্রু হয়ে যাবে, দুশমন হয়ে যাবে। অন্তরঙ্গ বন্ধু, আল আখিল্লাউ ইয়াউমাইযিন বা'দুহুম লিবা'দিন আদুউন। এইরকম অন্তরঙ্গ বন্ধু, যেই বন্ধু দুনিয়ার জমিনত অনরে ফেলাইয়েরে উগ্গা চাও ন হায়, হনদিন বাজারত ন যায়, টেলিফোন গরি দে, "ও ভাই, বাইর অ না, একসাথে গুরগ্গাটা বাজারত যাইতাম, চা হাইতাম।" এন্ডিল্লা অনরে মুহাব্বত গরি দে বন্ধু, ইবা ফইজ্জন্ত কিয়ামতর ময়দানর মাঝে শত্রু বনি যাইবো। উজুল্লে, কিয়ামতর ময়দানর মাঝে আঁর বন্ধু হন অইবো দে, আঁর আফনজন হন থাকিবো দে? আল্লাহ হদ্দে কোরআন শরীফত, ইল্লাল মুত্তাকিন, যারা মুত্তাকি, পরহেজগার, দিনদার, ইমানদার, এগুন তোঁয়াল্লাই দুনিয়াতও আফন, কিয়ামতর ময়দানর মাঝেও আফন। বন্ধু ইবা হন্নো? এনে ফজরর আজান দের, ইবা ঘুমত্তুন উডি গিয়ে গই, নিজেও যার মসজিদর মাঝে নামাজ ফরিবাল্লাই। অনরে কল দি, "ও বন্ধু, আঁরা দক্ষিণ কালালিয়াপাড়া নলবিলা জামে মসজিদর মাঝে ফজরর আজান অইয়ে দে, ও বন্ধু, আঁই নামাজ ফরিবাল্লাই রওয়ানা দিলাম, তুঁইও উডো না।" অনরে নামাজ ফরিবাল্লাই ডাকি দেয়, নামাজ শেষ গরিয়েরে কোরআন শরীফ তেলাওয়াত গরিবাল্লাই হয়। আজিয়া আঁর ভাই অলে হযরতে হারি ফকির রহমতুল্লাহ আলাইহির নাম দিয়েরে সংগঠন গরিয়েরে মাহফিল ফরাদ্দে 5 বছর ফইজ্জন্ত। আজিয়া মাহফিলর মাঝে আইবার সত বন্ধুরে কল দিয়ে দে, "বন্ধু, আজিয়া উজুর তানা আইয়ের ওয়াজ মাহফিলর মাঝে যাইবানি, আঁইও যাইর, আইয়ো না এক্কেনে বাইর অ না।" এন হইয়েরে বন্ধু ইবারে ভালা হাজ গরিবাল্লাই অনে উদ্দীপনা দিয়ন দে, উৎসাহিত গইজ্জন দে, নিজেও আইস্যন মাহফিলর মাঝে, বন্ধু ইবারে মাহফিলর মাঝে ডাকি আইন্নন দে। এইরকম যদি হনো উগ্গা নেককার মানুষর লই ধর্মীয় বন্ধুত্ব গইজ্জন দি অয়, এই আয়াতের ব্যাখ্যার মধ্যে আঁর মৌলা আলী শেরে খুদা হত সুন্দর গরি বয়ান দের, হইত্তারন্নি? মৌলা আলী শেরে খুদা মানি ইবা আঁর মতো অনর মতো ফাড়াইয়া মরদ ফোয়া ন, ইবা বেলায়তর সম্রাট। ইবা অইয়ে দে হন হইত্তারন্নি? আঁর রসুলে হদ্দে, আনা মদিনাতুল ইলমি ওয়া আলিয়ুম বাবুহা। আঁই নবী এলমর শহর, ওই এলমর শহরর দরজা হলো আঁর মৌলা আলী শেরে খুদা। হযরতে আলী রাদিয়াল্লাহু তাআলা আনহু বয়ান দেদ্দে, দুইজন মুমিন বন্ধু আর দুইজন কাফির বন্ধু হদ্দুর বেশকম হইত্তারন্নি? উজুর, দুইজন মুমিন বন্ধু কি রকম আর দুইজন কাফির বন্ধু কি রকম? আঁর মৌলা আলী শেরে খুদা ভালা গরিয়েরে বয়ান গরেদ্দে, দুইজন মুমিন বন্ধু, তার মানি ইবা নিজেও ভালা হাজ গরে, বন্ধুরেও সবসময় ভালা হাজ গরিবাল্লাই হয়। বন্ধু ইবা যদি হদ্দি অয়, আজিয়া মিলাদ মাহফিলর প্যান্ডেলত ন যাইয়ুম, পার্শ্ববর্তী গান চলেদ্দে যাত্রার প্যান্ডেলত যাইয়ুম দে। বন্ধু ইবা হদ্দে, না, না, ও ভাইরে, যাত্রার প্যান্ডেলর মাঝে ন যাইয়ো, হারন কিয়া, আল্লার দরবারর মাঝে যাইয়ুম বুঝি, এই হায়াতর মাঝে কি গইজ্জি ন গরি, ইন বিয়াগ্গিন হিসাব দন ফরিবো, আল্লার হাঁছে যন ফরিবো, মিত্যু সুরা পান গরিয়েরে কবরত যন গই ফরিবো। ও ভাই, যাত্রার প্যান্ডেলত ন যাইয়ো, গুনার হাজ ন গরিগো। আল্লাহ এবং রসুল নারাজ অই যাগই দি, ওই রাস্তার মাঝে ন যাইয়ো। এন হইয়েরে বন্ধু ইবা বাধা দিয়ে, ইবা নিজেও মিলাদ মাহফিলর প্যান্ডেলত আইস্যি, বন্ধু ইবারে ডাকিয়েরে মিলাদ মাহফিলর মাঝে আইন্নে দে। আঁর মৌলা আলী শেরে খুদা বয়ান দের, ওই রকম ইমানদার বন্ধু হঠাৎ গরি যদি একজন মৃত্যুবরণ গরে, দুনিয়াত্তুন বিদায় লয়, ইবারে কবরস্থানর মাঝে শুয়াই দিয়ন দে। আঁর মৌলা আলী শেরে খুদা কি হর হইত্তারন্নি? ইমানদার বন্ধু ইবারে যখন কবরত দিয়ে, ফেরেশতা অলে ইবার কবর ইবারে সাজাই দিয়ে, জন্নাতর বাগানে ফরিণত গরি দিয়ে। ইমানদার ইবা কবরর ভিতরে থাকি আল্লার দরবারর মাঝে ফরিয়াদ গইজ্জে, টেলিফোন গরি দিয়ে, ও মুনিব, আঁই কি আমল গইজ্জি দে, আঁর কবর ইবা এত সুন্দর জন্নাতর বাগানে পরিণত অইয়ে। আল্লাহ পাক রব্বুল আলামিন ওই ইমানদার বান্দা ইবারে ডাক মারি হইবো দে, ও বান্দা, দুনিয়ার জমিনর মাঝে তোঁয়াত্তুন উগ্গা এমন ইমানদার বন্ধু আছিল, যেই বন্ধু নিজেও নামাজ ফরিগি, তোঁয়ারেও নামাজ ফরিবাল্লাই হইয়ে, নিজেও ভালা হাজ গরিগি, তোঁয়ারে ভালা হাজ গরিবাল্লাই নির্দেশ দিতো দে। এন্ডিল্লা উগ্গা ইমানদার বন্ধুর ফোঁয়ারে তুঁই চলাফিরা গইজ্জিলা, তুঁই আজিয়া জন্নাতি বনিয়েরে কবরত আইস্যো দে। ও বান্দারে, টেনশন ন গইজ্জো, যদি নলবিলার হনো আপনজন তোঁয়ার ফোঁয়ারে তোঁয়ারে কবরত ন থাকিলেও, কিন্তু আঁই খোদা আছি, আঁর মদিনার রসুল আছে। ও বান্দা, কিয়ামতর ফজর ফইজ্জন্ত তুই কবরর মাঝে আরামে বসবাস গরিবা দে। তহন ইমানদার বন্ধু ইবি কবরত থাকি থাকিয়েরে দোয়া গরে দে, ও আল্লাহ, আঁর উগ্গো বন্ধু আছিল দে দুনিয়ার জমিনত, ইবে সবসময় আঁরে ভালা হাজ গরিবাল্লা হইতো দে, ইবার উসিলায় আঁই হেদায়ত প্রাপ্ত অইলাম, সঠিক রাস্তার মাঝে অটল আছিলাম, আঁই কবরত আসি আঁই জন্নাতি বনিলাম, আরামে বসবাস গরিদ্দি। ও খোদা, আঁই কবরত থাকিয়েরে আঁর ইমানদার বন্ধু ইবাল্লাই দোয়া গরির, যিবে এখনো ফইজ্জন্ত দুনিয়াত বাঁচি আছে। আঁর বন্ধু ইবে যতদিন ফইজ্জন্ত দুনিয়াত বাঁচি থাকিবো, ও মুনিব, আঁর বন্ধু ইবারে পথভ্রষ্ট ন গরিবন, হনদিন ইমান হারা ন গরিবন, হনদিন বাতেল অলর ফাঁদর মাঝে ন ফেলাইবন। ও মুনিব রে, আঁই কবরত থাকিয়েরে দোয়া গরিদ্দে, আঁর বন্ধু ইবারে আঁর মতো সম্মানী বানাইবন, আঁরে যেন গরি ইজ্জত দান গইজ্জন, আঁর বন্ধু ইবারে ইজ্জত দান গরিবন, আঁরে মওতর বিছানার মাঝে জুবানদি কলমা জারি গরি দিয়ন দে, আঁর বন্ধু ইবারে মওতর বিছানার মাঝে কলমা জারি গরি দিবা। ও আল্লাহ, আঁর বন্ধু ইবারে হনদিন ইমান হারা ন গইজ্জো। এন হই হইয়েরে ইমানদার বন্ধু ইবি শুধু দুনিয়াত আফন আছিল দে নয়, কবরত যনর ফরেও আঁই ইমানদার বন্ধুল্লাই দোয়া গরেদ্দে, ওই ইমানদার বন্ধু ইবি কবরত থাকিয়েরে। বড় গরি হ, সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইয়া গাউসুল আজম দস্তগীর। জিন্দাবাদ, জিন্দাবাদ। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলি। আরশের নিচে সিজদায় পড়ে কান্দেন নবী জারি জার, মাফ করে দাও মাবুদ মাওলা, উম্মত আমার গুনাহগার। আল্লাহুম্মা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা। তইলে যিবে ইমানদার বন্ধু, ধর্মীয় বন্ধুত্ব গইজ্জন দে, এই ইমানদার বন্ধু ইবে দুনিয়াতও আফন, ইয়া কবরত যাইয়েরেও ইমানদার বন্ধু ইবাল্লা দোয়া গরের নাকি ন গরের? দোয়া গরের। আঁর মৌলা আলী শেরে খোদা বয়ান দেদ্দে, বন্ধু যিবে দুনিয়াত বাঁচি আছিল, ইবা যহন ইন্তেকাল গরিবো, বেগ্গুনর মওত আছে না বা? বন্ধুর ভিতর উগ্গা আগে গিয়ে দেরি কবরত, ইবা এডে যাইয়েরে বন্ধু ইবাল্লাই দোয়া গরের, ইবা যহন মৃত্যুবরণ গইজ্জে, কবরস্থানর মাঝে দাফন গরি দি, যে জাগাত দিবো দক, কিন্তু বন্ধু দুনুয়ারে কবরত যনর ফরে আঁর খোদা বন্ধু দুনুয়ারে একত্রিত গরি দেয়। বড় গরি হঅ না সুবহানাল্লাহ। আল্লাহ চাইলে ফারে নাকি ন ফারে? দিন শেষ গরিয়েরে রাইত আনি দিয়ে দে হনে? আবার রাইত ইবা খতম গরি আইয়েদ্দে হালিয়া সূর্যর চেয়ারা দেহাইবো দে আঁর খোদা। প্রতিদিন সূর্য ইয়ান ফুগুদি তুলি ফছিমদি ডুবার, খালর মাঝে সাগরর মাঝে জোয়ার ভাটা গরের। ও ভাই, শুধু এক মিক্কা চাইলে কি অইবো? মাঝে মইধ্যে উঅর মিক্কা চাইয়ন না। আল্লাহ হদ্দে, الذي خلق سبع سماوات طباقا। ও বান্দা, এক্কান নয়, দুইয়ান নয়, এক্কানর উপর এক্কান গরি গরি সাতকান আসমান আঁই খোদা বানাই দি। তোঁয়ারা আজি এক্কান ঘর বাইনতে গেলে হত বান্দিয়া ফরে, পেরেক মারা ফরে, হত পিলার দিয়া ফরে, এত বড় বড় সাতকান আসমান বানাইয়া দে, হনো পিলার নাই, হনো বান নাই, হনো গুনর বান নাই, রশির বান নাই, হনো টুনি নাই, হনো পেরেক নাই। আল্লাহ হদ্দে, ما ترى في خلق الرحمن من تفاوت। বান্দারে, আঁই খোদা আসমান বানাই দি, ওই আসমানর মাঝে হনো তারতম্য, হনো পার্থক্য, হনো বেশ কম আছে কিনা চঅ চাই। ও বান্দা, এডে হনো বেশ কম ন ফাইবা। আইজ্জে বছরর ফর বছর যারগই দি, আসমান এন্দি হদ্দুর জঁরা হাইয়ে, হদ্দুর বাঁই গিয়ই, এন্ডিল্লা হনিকিয়ে দেহাইত ফারিবো না হনো? আল্লায়ে যেন্ডিক্কা বানাইল, এন্ডিক্কা এহনো আছে, কিয়ামত ফইজ্জন্ত থাকিবো। সূর্য আগে যেমন আছিল, এহনো আছে, চন্দ্র আগের মতোই আছে, বিয়াগ্গিন ওয়ালাকিন হুবহু আগর মতো চলের। ও ভাইঅল, অনে এক্কান ঘর বাইন্দন দে, ঘর ইয়ান 50 বছর গ্যারান্টি দিবো, 100 বছর গ্যারান্টি দিবো, এরফর আস্তে আস্তে ঘর ইয়ান ভাঁই যাইবোই, ইয়ান নষ্ট অই যাইবো গই। কিন্তু আঁর খোদা আসমান বানাইয়ে দে, কোটি কোটি বছর গুজরান অই যার গই দি, আইজো ফইজ্জন্ত আসমানর মাঝে জামারে ন আইয়ে, হনো গুদ্দি ন ভাঙে, হনো গুদ্দি ছিদ্র ন অয়। আল্লাহ হদে, বান্দা, বারবার এক্কিনি চোখ তুলি চঅ না, হাল তারা মিন ফুতুর, হনো গুদ্দি হনো ছিদ্র আছে কিনা? ও আল্লাহ, আসমান এত সুন্দর, এত মজবুত গরি অনে বানাইয়ন দে, যেই খোদা এত সুন্দর গরি আসমান বানাইয়েরে বছরর বছর রাখি দিত ফারে, জমিন বানাইয়েরে জমিন রাখি দিত ফারে, সূর্য প্রতিদিন ফুগদি উলি ফছিমদি ডুবাইত ফারে, হালর মাঝে জোয়ার ভাটা গরিত ফারে। আল্লাহ হদে, বান্দা, তোঁয়ারা যারা জীবিত আছো দুনিয়ার জমিনর মাঝে, ইগফির লানা, তোঁয়ারা দোয়া গরিবা দে, আল্লাহ, আঁরারে মাফ গরি দন। ওয়ালি ইখওয়ানিনাল্লাযীনা সাবাকুনা বিল ঈমান, আঁরার আগে যারা ঈমান লইয়েরে কবরত গিয়ে গই, আঁর ভাই অলরে মাফ গরি দন, আঁর মা অলরে মাফ গরি দন, আঁরার বাফ অলরে মাফ গরি দন, আঁরার দাদা দাদি মাফ গরি দন, নানা নানি মাফ গরি দন। এক কথায় আঁরার আগে যারা ঈমানের সহিত কবরর বাসিন্দা বইন্নি, ও জীবিত মানুষ, তোঁয়ারা জিন্দা দে মুর্দা অলর লাই দোয়া গরিবা। ইসালে সওয়াবর দলিল কোরআন শরীফর মাঝে ফা গিয়ে দে। আল্লাহ হদে কোরআন শরীফত, রব্বানাগফির লানা ওয়ালি ইখওয়ানিনাল্লাযীনা সাবাকুনা বিল ঈমান। ও বান্দা, তোঁয়ারা দোয়া গরিবা, আল্লাহ আঁরারও মাফ গরি দন, আঁরার আগে যারা কবরত গিয়ে গই, ইতারারও মাফ গরি দন। আজিয়া যারা মাহফিল ফরাইতে লাইগ্গন, মরহুম মরহুমা যারা কবরত গিয়ে গই, বিয়াগ্গুনর কবরর মাঝে সওয়াব একিন যার। ও ভাই অল, অনরা বেশি খুশনসিব, বেশি ভাগ্যবান মানুষ। আজিয়া মাহফিলর মাঝে আইস্যন দে, অনেকে মা হারাই ফেল্লি, অনেকে বাবা হারাই ফেল্লি, অনেকে কলিজার টুকরা মা বাপ দুরোজন হারাই ফেল্লে, মনে মনে অন্তর কাঁদে দে আল্লাহ। আজিয়া মাহফিল শেষ গরি বাড়ি যনর ফরে কলিজার টুকরা মা বাফর সুগন্ধি ফা ন যাইবো, মা বাফর নুরানি চেহারা দেহা ন যাইবো। এই রকম মা বাফ ফুজ্জি অলরে শোক সাগরর মাঝে ভাসাই দিয়েরে, ভিটা বাড়ি বিয়াগ্গিন গছাই দি, আসিলাইয়ে সাদা হর ফরিধান গরিয়েরে, টনকি টন মনকি মন মাটি বুগর উঅর লই, মাটির বিছানার মাঝে ফরি রইয়ে দে। ও যুবক ভাই অল, অনর মা হডে, বাবা হডে? আজিয়া মা বাফর খবর আছে নি? কবরর মাঝে উগ্গা বালিশও ন দঅ, এক্কান গালিচও বিছাই ন দঅ, মাটির বিছানার মাঝে ফরি রইয়ে দে মা বাফ। অনে রাইতর 2টা বাজিলে মাহফিল শেষ গরি ঘরত যাইবন গই। মা বাফ কবরর ভিতরত্তুন ঘরত আইবার সুযোগ নাই। এতাল্লাই যাত্তুন মা বাফ আছে, আজিয়া বাড়িত যাইয়েরে দরজা খুলি সালাম গরিয়েরে মা বাফর কদম ধরি ফেলাইবো। ও মা বাফ, এক্কিনি ভালো মন্দ মাফ গরি দন, রাগ গরি তাইলে গুস্সা ফানি গরিয়েরে আঁর লাই দোয়া গরি দন। এন হইয়েরে মা বাফর হাত্তান অনর মাথার উঅর রাখিবাল্লাই চেষ্টা গরিবন। মা বাফ বড় নিয়ামত, বড় সম্পদ। যাত্তুন মা বাফ আছে, মা বাফরে কদর গরন গই। দাঁত থাকিতে দাঁতর মূল্যায়ন গরো, দাঁত ফরি গেলে গই কাঁদিলেও কিন্তু আর ন ফাইবা। মা বাফ যখন দুনিয়া ছাড়ি যাইবো গই, অনেক যুবক ভাই অল আছে, জুমার দিন জুমার নামাজ ফরিয়েরে ঘরত ন যায়, কাঁদি কাঁদি কবরস্থানর দিকে যাগই। ও যুবক, অনে কাঁদি কাঁদি বাড়িত ন যাই কিয়াল্লা কবরস্থানর দিকে যাইতে লাইগ্গন দে? হুজুর, আঁর মা নাই, বাবা নাই, আঁই বাড়ি যনর ফরে দরজা খুলিলি আঁর মা চেয়ারা ন দেকি, বাফর চেয়ারা ন দেকি, কলিজার টুকরা মা বাফরে দেহা ন যায়। এতাল্লাই নামাজ ফরিয়েরে কবরস্থানত যাইর গই দি, মা বাফর জিয়ারত গরিবাল্লাই, সাক্ষাৎ গরিবাল্লাই। কবরর ফারত যাইয়েরে কাঁদের, ও মা বাফ, মোবাইলর মাঝে সেটিং গইজ্জিলাম দে মা বাফর মোবাইল নাম্বার ইবা। আঁই সন্তান বাড়িত যাইতে দেরি অইলে অনরা আঁরে কল দিতান দে, অ ফুত হদ্দুর আইস্যন। গোরকঘাটা বাজারত আইস্যি বুলি হইলে আবার কল দিতান দে লম্বাকুনা বাজার বরাবর আইস্যি। এডিল্লা অনরা ঘন্টার ফর ঘন্টা মোবাইলর মাধ্যমে কল দি দি খবর লইয়ন দে। ও মা বাফ, আজিয়া মোবাইলর মাঝে কল ইবা ন আইয়ের। দুনিয়ার মানুষ বিয়াগ্গুনর কল দেহা যার, মা বাফর কল ইবা মোবাইলত দেহা ন যার। কেন গরিয়েরে মা বাফর নাম দি সেটিং গইজ্জি দি, এই নাম্বার ইবা ডিলিট গইজ্জুম, হারি ফেলাইয়ুম। ও আল্লাহ রে, কলিজার টুকরা মা বাফ গিয়ে গই, মা বাফর সুগন্ধি হারাই ফেল্লে দে। এতাল্লাই কবরর ফারত যাই কাঁদের। ও যুবক ভাই অল, মা বাফ যারাত্তুন আছে কদর গরিবা, মা বাফরে ঘরর ভিতরে রাজরানীর মতো গরি রাখিবা, মা বাফরে গোলামর মতো গরি ন রাখিবা। অনেক ফ্যামিলি আছে, মা বাফ ভাত দুয়া হাইতে গেলে চোগর ফানি ছাড়ি দি এ নজর নয়নে হাঁদের। ও মা বাফ, কিয়ল্লা হাইনতে লাইগ্গো দে? হারন কিয়া? ঘরর ভিতরে শান্তি নাই। ফুজ্জি অলে বাফরে বাফ বুলি হই ন ডাকে, মারে মা বুলি হই ন ডাকে। ফুতর বউয়ে মন্দ সন্দ হয়, হতাবাত্রা শুইনতে শুইনতে চোগর ফানি ছাড়ি দি হাঁদে। এন্ডিল্লা মা বাফরে ঘরর ভিতরে গুলামর মতো গরিয়েরে ন রাখিবা। যদি মা বাফ হষ্ট ফাইয়ে দে অয়, তোঁয়ার জীবনর মাঝে উন্নতি নাই, তোঁয়ার জীবনর মাঝে সুখ নাই, শান্তি নাই। যদি দুনিয়ার জমিনর মাঝে জিরোত্তুন হিরো অইতে চঅ, মা বাফর কদম ধরি থাকো। ও মা বাফ, হষ্ট গরি ফাইল্লন দে, ন হাইয়েরে হাবাইয়ন, ন ফরিয়েরে ফরাইয়ন। ও মা বাফ, গার রক্ত ফানি গরি ফেলাইয়ন দে, আঁরা ফুজ্জি অলর ভবিষ্যৎ উজ্জ্বল গরি দিবাল্লা। ও মা বাফ রে, মাথার ন লন দে উইন হরাইবো দে, বেডির ন লাগন দে ফিয়ারা হরাইবো দে। এইল্লা বুগত লই হাঁদত লই ফাইল্লন দে মা বাফ, আজিয়া যারা হারাই ফেইল্লন বা। মাহফিলত বই বইয়েরে হাঁদো গই, তাহাজ্জুদর নামাজ ফরি ফরি হাঁদো গই, কবরস্থানত যাইয়েরে জিয়ারত গরো গই। যাদের মা বাবা দুনিয়ায় জীবিত আছে, মা বাফর কদম ধরি থাকন। ও ভাইয়ল, মা বাফ যদি দোয়া গরে দে অয়, অনে দুনিয়ার জমিনত থাকিতে নেককার বান্দা বনিত ফারিবন। মার দোয়া থাকিলে আল্লায় ফোয়া ইবারে অলি বানাই দেয়। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহুম্মা। মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা। চিন্তা করে দেখো রে মন, রাতের গভীর নিশীথে, আরে মরণ কালে কে যাবে তোর সঙ্গী হয়ে কবরে? আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা। তইলে বাজি, আঁরাত্তুন বন্ধুত্ব গইল্লে নামাজি চাইয়েরে, ইমানদার চাইয়েরে বন্ধুত্ব গরনান দরকার আছে নে নাকি নাই? এহন অনে বেকওয়াসি বন্ধুত্ব গইল্লে যিবা নামাজ ন ফরে, ইবা অনরেও বেনামাজি বানাই ফেলাইবো। বড় গরি হন, নাউজুবিল্লাহ। ইবা সব সময় গান বাজানা লইয়েরে ফরি থাকে। ইবা অনরে হইবো দে গান বাজানাত যাইবার লাই। এন্ডিল্লা নাচইন্যা মরত ফোয়া, নাচনি মাইয়া ফোয়া, মোবাইলর ভিতরে ময়লা আবর্জনা ঢুকাই দিয়ে দে। এগিন অনরে দেখাইবো। ইবা নিজেও চাইবো, অনরেও দেখাইবো। শেষ পর্যন্ত এবাদত মজা ন লাগিবো। মসজিদ দেখিলে হারাফ লাগিবো। আলেম উলামা দেখিলে গম ন লাগিবো। এতাল্লাই নবীর মাহফিলত আইয়ো, কোরআন হাদিসর হতা শুনো, কলব ইয়ানরে পরিষ্কার গরো, ইমানরে মজবুত গরো। আল্লাহ আঁরারে কবুল গরক, বড় গরি হন আমিন, আমিন। আঁর মৌলা আলী শেরে খুদা বয়ান দেদ্দে, একজন ইমানদার বন্ধু, ইবা যহন কবরত যাগই, আল্লাহ পাক রব্বুল আলামিনর দরবারর মধ্যে দোয়া গরে, ও আল্লাহ, আঁর বন্ধু ইবা আঁরে বেশি বেশি মুহাব্বত গইত্তো, সব সময় ভালা হাজ গরিবাল্লা নির্দেশ দিতো দে। ও মুনিব, আঁর বন্ধু ইবার হারনে আঁই আজিয়া জন্নাতি বনিলাম। আঁরে যে তিন সম্মান ইজ্জত দান গইজ্জন, এ তিন সম্মান আঁর বন্ধু ইবারে দান গরিবন। এন হই হইয়েরে কবরর ভিতরে দোয়া গরে। বন্ধু ইবা যহন মারা যায়, দুনো বন্ধুরে কবরর ভিতরে আঁর খুদা একত্রিত গরি দেয়। আল্লাহ হদে, অ বান্দা, ইবারে তুঁই চিনো না? চোখ দুনো খুলিয়েরে বন্ধুরে যহন দেইক্কে হাউমাউ গরি হাঁদি উইট্টে। ও বন্ধু, তোঁয়ারে ফেলিয়েরে আগে ভাগে কবরত চলি আইস্যিলাম দে। এই কবরত থাকি থাকি তোঁয়ার লাই দোয়া গইজ্জিলাম। অনেক দিন ফরে আঁরা দুনো বন্ধুর লই সাক্ষাৎ অইয়্যে দে। আল্লাহ হইবো দে, ও বান্দা, তোঁয়ারা একজন আরেকজনর প্রশংসা গরো চাই। তহন এক বন্ধু আরেক বন্ধুর বিয়াফারে হইবো দে, ও আল্লাহ, ইবা অইলদে আঁর উত্তম সাথী, ইবা আঁর উৎকৃষ্ট বন্ধু, ইবা আঁর উত্তম সঙ্গী। এন হইয়েরে এক বন্ধু আরেক বন্ধুর প্রশংসা গরিবো কবরর ভিতরে। শুধু ইয়ান ন, আঁর খুদা হদ্দে কিয়ামতর ময়দানত ইল্লাল মুত্তাকিন, এই রহম মুত্তাকি, পরহেজগার, দিনদার, ইমানদার, এগুন ছাড়া তোঁয়ারার লাই আফন হনিকিয়া ন অইবো। হযরতে হারি ফকির রহমতুল্লাহ আলাইহিরে মহব্বত গইত্তে লাইগ্গন দে। আল্লাহর ওলি, নেককার বান্দা, আল্লাহর ওলি, এগুন আঁরার বন্ধু থাকিবো, আঁরার পাশে থাকিবো, আঁরারে মহব্বত গরিবো। এরকম আল্লাহর ওলি অলর লই বেয়াদবি গরেদ্দে, মাজারর মাঝে হামলা গরেদ্দে, মাজার ধ্বংস গরিবাল্লাই চাদ্দে, এরকম দুশমনে রসুল, গুস্তাখে ওলি আছে না নাকি নাই? ওলির দুশমন আছে, উনত্তুন অনরা সতর্ক থাকন। ও বাপ ভাইঅল, মুরব্বিঅল, যুবক ভাইঅল, পর্দানশীন মা খালা মা বইনঅল, আল্লাহর ওলি অলরে মহব্বত গরিবন, নেককার মানুষ অলরে মহব্বত গরিবন। এগুন দুনিয়াতও আপন, কিয়ামতর ময়দানতও অনর ফক্কে থাকিবো। আঁর মৌলা আলী শেরে খুদা হদ্দে, আঁর দুইজন কাফের বন্ধু, এত্তুন যহন একজন কাফের মরি যাগই, ইতারে মরঘাটর মাঝে চিতাকুলাত, ওই শ্মশানর মাঝে গাড়ি ফেলাইয়্যি, ইতারে যহন এডে আজাব শুরু অইয়্যে, যহন মারের, কবরর ভিতরে মেডির তলে, ওই কাফের ইবা গুজরি গুজরি কাঁদি উইট্যে। দুনিয়ার জমিনর মাঝে খোদারে ন মানে, কিন্তু কবরত যাইয়েরে আল্লাহরে ডাকের, "ও আল্লাহ, আঁরে এন গরি মারর কা, আঁরে এন গরি শাস্তি গদর?" ও কাফের, তোরাল্লাই জন্নাত হারাম, জন্নাত হারাম। তোরা জন্নাতর সুগন্ধিও ন ফাবি, তোরা জাহান্নামি। কবরর ভিতরে আজাব, কিয়ামতর ফর জাহান্নামর ভিতরে যন গই ফরিবো, আবাদুল আবাদ শাস্তি আস্বাদন গরা ফরিবো। ওই কাফের ইবা মেডির তলে থাকিয়েরে আল্লাহর দরবারর মাঝে হদ্দে, "ও আল্লাহ, আঁর উগ্গা কাফের বন্ধু আছে দুনিয়ার জমিনর মাঝে, ইতে এত খারাপ আছিল দে, আঁই বারবার চাইলাম দে মসজিদত যাইবাল্লাই, ইতে আঁরে মসজিদর মাঝে যাইতে ন দে, হুজুরর হাঁছে যাইয়েরে কলমা ফরিবাল্লাই, ইতে আঁরে কলমা ফইত্তে ন দে, মিলাদ মাহফিলত যাইবাল্লাই চাইলাম, ইতে আঁরে বাধা দিয়্যে, আঁরে বারবার নির্দেশ দিতো দে শরীয়ত বিরোধী হাজ গরিবাল্লাই। আঁই হইতাম দে, ও কাফের বন্ধু, আঁরাত্তুন দুনিয়া ছাড়িয়েরে একদিন যন গই ফরিবো। ন, ন, মুসলমানর হতা বিশ্বাস ন গরিগো। আখেরাত বলতে কিছু নাই, আঁরাত্তুন আল্লাহর সামনে যন ন ফরিবো?" এই রকম হতা হইয়্যে, আঁরে হইয়্যে দে আখেরাত নাই বুলি, আল্লাহ একজন নাই, এন্ডিল্লা হই হইয়েরে আঁরে কাফের বানাইয়্যে। আল্লাহ, আজি ইমান হারাইয়েরে আঁই মেডির তলে চলি আইস্যি, আঁর উপরে আজাব চলের। আঁই মেডির তলে থাকিয়েরে ওই কাফের বন্ধু ইবাল্লাই বদদোয়া গরিদ্দি। ইতারে হনদিন কোয়ালর মাঝে ইমান ন দিবা, ইমানি দৌলত দিয়েরে মালামাল ন গরিবা। আল্লাহ, ইতারে আঁর মতো কাফের বানাইয়েরে দুনিয়ার জমিনত্তুন বিদায় দিবা। শুধু আঁই হাইল্লাগা শাস্তি ফাইয়্যুম দে নয়, হাইল্লাগা জাহান্নামত যাইয়্যুম দে নয়, ইতারে দুলাইয়েরে জাহান্নামত যাইয়্যুম দে। ওই কাফের বন্ধু ইবা যহন মরি যাগই, ইতে যহন মরি যাগই, ইতারে মরঘাটর মাঝে, শ্মশানর মাঝে, চিতাকুলার মাঝে যহন গাড়ি ফেলাইয়্যি, দুনো কাফের বন্ধুরে আঁর খোদা একত্রিত গরে, তহন বন্ধু ইবা বন্ধু ইবারে ডাক মারি হয়, "ও বন্ধু, তুই তো আসলে নিকৃষ্ট সাথী আছিলি, আঁর মন্দ ভাই আছিলি, বেশি খারাপ বন্ধু আছিলি, তোর কারণে আঁই জাহান্নামি অইলাম, কবরর ভিতরে শান্তি ন ফাই।" এন হইয়েরে কাফের বন্ধু একজন আরেকজনরে তিরস্কার গরিবো। আঁর মৌলা আলী শেরে খোদা হদ্দে, ও দুনিয়ার মাইয়াফোয়া মরদফোয়া, ইমানদার বনিয়েরে, আশেক রসুল বনিয়েরে, আঁর নবীর গোলাম বনি, খাঁটি সুন্নি বনিয়েরে কবরত যও, এডে শান্তি ফাইবা। কাফের বনিয়েরে কবরর মাঝে শান্তি নাই, আখেরাতর মাঝে শান্তি নাই, মুক্তি নাই, তোঁয়াত্তুন জাহান্নামত জ্বলা ফরিবো। ও বাজি, হন্ডিল্লা শাস্তি হইত্তারন কবরর ভিতরে? হযরত ইমাম গজালি মুকাশাফাতুল কুলুব কিতাবত লেখেদ্দে, একজন মহিলা হযরতে হাসান বসরি রহমাতুল্লাহি তাআলার দরবারর মাঝে বইয়েরে হাঁদের। ও মা, মা, কলিজার টুকরা মা, এন গরি কেল্লা হাঁইনতে লাইগ্গন দে? হুজুর, ও হাসান বসরি, আঁর উগ্গা জোয়ান মাইয়াফোয়া আছিল দি, আঁর যুবতী উগ্গা কন্যা সন্তান আছিল, আঁর কন্যা সন্তান ইবা ইন্তেকাল অইয়্যে, দুনিয়াত্তুন বিদায় লইয়্যে। ও হাসান বসরি, অনেক দিন ফইয্যন্ত গুজরান অই যার গই দি, আঁর মাইয়াউয়ারে আঁই হনদিন খাবত ন দেকি, আঁই হনদিন স্বপ্নত ন দেকি। ও হাসান বসরি, আঁরে এমন কিছু দোয়া শিখাই দন, যেই দোয়া ফরিলে রাতিয়া আঁর মাইয়ারে খাবত দেইক্কুম, আঁই স্বপ্নত দেইক্কুম। এইভাবে হাসান বসরির দরবারর মাঝে ওই মহিলা ইবা রুনাজারি গরের, চোগর ফানি ছাড়ি দিয়েরে রু রু গরি ক্রন্দন গরের। হযরতে হাসান বসরি হদ্দে, ও মাজান, ন হাইন্দো, টেনশন ন গইজ্জো। হুজুরে দোয়া দরুদ শিখাই দি, তুঁই রাতিয়া ঘুম যাইবার টাইমর মাঝে দোয়া এগুন ফরি ফরিয়েরে ঘুম যাইবা। ঘুমর ভিতরে তোঁয়ার মাইয়ারে তুঁই খাবত দেকিবা, স্বপ্নত দেকিবা। ওই মহিলা ইবা হাসান বসরির দরবারত্তুন বাড়ির মাঝে ওয়াপেস চলি আইস্যি। রাতিয়া দোয়া দরুদ ফরি ফরিয়েরে বালিশর মাঝে মাথা রাইক্কি, চোগর মাঝে ঘুম আগিয়ই। হঠাৎ গরিয়েরে খাবত দেকেদ্দে নিজর মাইয়া, যিবা যুবতী কন্যা সন্তান ইন্তেকাল অইয়্যি, দুনিয়াত্তুন বিদায় লইয়্যি। ওই মাইয়া ইবারে স্বপ্নত দেহা যার, খাবত দেহা যার, করুণ অবস্থা, কবরর ভিতরে মাইয়াফুয়া ইবার উপর শাস্তি চলের। ইবার শরীরর মাঝে জাহান্নামর আগুনর পোশাক ফরাই দিয়ে, ইবার হাতর মাঝে বেড়ি আছে, ঠেঙর মাঝে আগুনর বেড়ি আছে। এইভাবে কবরর ভিতরে হাউমাউ গরি হাঁদের, আজাব বরদাস্ত গরি ন ফারের। ও বাজি, কবরর ভিতরে মারের দে, আজাব গরের দে, ইয়ান দুনিয়ার মানুষ অলে ন দেহের, ন শুনের। অনে যদি দেইখতান বুলি, শুইনতান বুলি, দুনিয়াদারি আর গরি ন ফাইত্তান। এই কবরর ভিতরে হত আজাব চলে। এতাল্লাই দুনিয়ার জমিনত নেতা, নেতা বুলি হই ফরান দিতে লাইগ্গন দে। এন্ডিল্লা অনর নেতা ইবা অনরে কবরর আজাবত্তুন বাঁচাই ন ফারিবো। হনো উগ্গা কর্মী যদি মারা যায়, দুনিয়ার নেতা বিয়াগ্গুন যাইয়েরে অনরে কবরর আজাবত্তুন বাঁচাই ন ফারিবো। একমাত্র নবীয়ে বাঁচাইবো। আঁর নবী অনর কবরত তশরিফ আনিবো। আঁর নবী অনর লাশ ইবা রিসিভ গরিবো। এতাল্লাই নবীরে মুহাব্বত গরো, আঁর নবীরে মানো গই। আল্লাহ পাক রব্বুল আলামিন আঁরার কলবর ভিতরে আঁর নবীর মুহাব্বত পয়দা গরি দক। বড় গরি হঅ, আমিন, আমিন। حسبي ربي جل الله، ما في قلبي غير الله، نور محمد صلى الله، لا إله إلا الله، حسبي ربي جل الله، ما في قلبي غير الله، نور محمد۔ جس امت کے لیے رو کے گزاری راتیں، وہی محبوب خدا تھا مجھے معلوم نہ تھا۔ حسبي ربي جل الله، ما في قلبي غير الله، نور محمد۔ لا إله إلا الله، حسبي ربي جل الله، ما في قلبي غير الله، نور محمد۔ صلاة يا عليكم। কবরর ভিতরে আজাব চলের দে অবা। এন মারা মারের দে, সইজ্য গরি ন ফারের। হাউমাউ গরিয়েরে হাঁদের কবরর ভিতরে। মা স্বপ্ন ইয়ান দেখিয়েরে হাঁদি উইট্টে। আল্লাহ রে, আঁর মাইয়া কি অফরাধ গইজ্জে দে, কি দুষ গইজ্জে দে? আজিয়া কবরর ভিতরে তাজিব চলের, শাস্তি চলের। আঁর মাইয়ারে আগুনর পোশাক ফরাই দি, হাতর মাঝে ঠেঙর মাঝে আগুনর বেড়ি ফরাই দিয়ে। আঁর মাইয়া কবরর ভিতরে হষ্টত আছে। নিজর মা স্বপ্ন ইয়ান দেখন মাত্র হাঁদি উইট্টে, ঘুম ভাঙি গিয়ে গই। সারা রাত ঘুম ন আইয়ার। ফজরর টাইমর মাঝে হাঁদি হাঁদি হযরতে হাসান বসরির দরবারত আইস্যে, হুজুর, অনে দোয়া শিখাই দিলান দে, এই দোয়া এগুন ফরিয়েরে ঘুম গেলাম, আঁর মাইয়ারে খাবত দেইক্কি, তইলে ভালা হতা। হুজুর, খাবত দেখিয়েরে আরো ফুরানি বাড়ি গিয়ে গই। হদে কিয়া? আঁর মাইয়া শান্তি নাই, কবরর ভিতরে আজাবত আছে, বেশি হষ্টত আছে। ও মা খালা, মা বইন অল, পর্দা সহকারে জীবন যাপন গরো, স্বামীর সেবা গরো, অউর অউরি বাঁচি থাকিলে অউর অউরির খেদমত গরো। হনো উগ্গা মাইয়াফুয়া যদি স্বামীর হতা ন মানি পর্দা খেলাফ গরিয়েরে চলের দে অয়, এতে জামাইর লই ন মাতে, নামাজ দোয়া ফরে, মাঝে মইধ্যে কোরআনও ফরে, তাহাজ্জুদও ফরে, হাঁদে, কবররে ডঁরার দে, জামাইর লই ন মাতে, ইয়া মরি যাবি গই, কিনি জামাইরে রাজি গরি ফেলা গই, জামাইর ফঅর ধর গই। হদে ঘরর মাঝে টুনি আছে দে, টুনি ইবার ফঅর ধইরগুম দে, ইতার ফঅর ধরির নাই গুম, বড় গরি হঅ না, নাউজুবিল্লাহ।